이거는 원심력을 이용해 가지고 관성으로 때리는 겁니다. 무릎을 약간 굽히면 돼요. 여기 이제 결이 보이니까 그죠? 예. 이걸 센터로 해가지고 이제 나란히 빠내가지. 오른손잡이는 자꾸 이쪽으로 가거든요. 생각한 놓는 지점을 약간 왼쪽으로 옮긴다 생각하고. 아, 이거 결이 안 맞았다, 그죠? 결이 맞았는데 안 나가네. 아, 한꺼번에 안 나올 수도 있어요. 좀 뒤틀리가 있잖아요, 그죠? 그러니까 이쪽이 더 무르다는 이야기예요. 그렇죠. 아하. 그래, 무른 쪽을 중심으로 갈라지였잖아요, 이렇게, 그죠? 가운데에 치는 것보다 이 가 쪽으로, 그죠? 가 쪽으로 쳐서 들어오고. 안 그러면 이제 색이라 하는 겁니다. 안 그러면 작은 도끼 여기다가 놓고 거기다가 큰 도끼를 찍으면 몇 번 찍으면은 이게 갈라지게 되어 있어요. 자, 방금 보셨다시피 이제 결이 이렇게 되어 있습니다. 그래서 제가 도끼질이 제가 우리 도전 88님한테 배운 거를 한번 그대로 한번 써먹어 보도록 하겠습니다. 도끼자로 빠지는 건 알겠죠? 안 빠져요. 그리고 잘 안 빠져요. 소리 나는데? 이거는 원심력을 이용해 가지고 관성으로 때리는 겁니다. 무릎을 약간 굽히면 돼요. 그렇지. 오! 와우. 참 잘했어요. 요번에 딱 들어가면 싸게 질 것 같은데요. 으쌰! 와! 아, 대박. 이야! 우리 역시 스승이 좋으니까 일이 되네요. 제자가 습득력이 빠르네요. 요런 게 위험하죠. 굳이 그래 할 필요 없고 여기 어차피 여기 치면 좀 나오게 되어 있으니까 이렇게. 포인트가 여기 딱 높아야 일하기 좋다. 일은 할 줄 몰라도 이론은 좀 갖고 있어야 되죠. 자! 센터를 때리면 되죠. 예스. 어우, 오! 맞는 쪽쪽 임팩트 그냥 막. 있습니다. 충격이 많이 큽니다, 이제. 이게 이번에 하면은. 이렇게 치잖아요, 그죠? 여기 이제 결이 보이니까, 그죠? 예. 이걸 센터로 해가지고 이제 나란히 세게 안 때리면 이렇게 안 때려도 되고 이 정도 잘렸으면 세게 안 때려도 돼요. 그리고 오른손잡이는 그죠? 칠 때 중심을 약간 왼쪽으로 옮긴다 생각하고 쳐야지 정중앙에 가지. 오른손잡이는 자꾸 이쪽으로 가거든요. 생각한 놓는 지점을 약간 왼쪽으로 옮긴다 생각하고. 삑사리. 세게 때려 맞네. 어우, 쫙! 아, 이거 결이 안 맞았다, 그죠? 결이 맞았는데 안 나가네. 아, 한꺼번에 안 나올 수도 있어요. 좀 뒤틀리가 있잖아요, 그죠?
별이 뒤틀리가 있는 건 잘 안 나간다. 뭐 이런 도끼질 진짜 귀농귀촌하면은 진짜 필수가 톱질하고 도끼질입니다. 왜냐면은 우리는 온돌방에 구들방에 아궁이에 불을 때기 때문에 도끼질 못하면은 전부 샀어야 되거든요. 돈이 문제가 아니고 불편합니다. 그래서 저도 이제 도끼질을 배우고 있습니다. 우리 사부님한테, 도전 88 사부님한테. 자, 한번 힘껏 한번 때려보겠습니다. 힘으로 되는 겁니다. 오. 아! 근데 그 뒤로 제끼면은 위험할 수 있어. 이렇게 막 하잖아, 그죠? 이렇게 하기 할 필요 없고 그냥 약간만 들어가지고. 우리 스승님은 기운이 좀 때리나? 어찌서 뭐 했는지 모르겠네. 자, 오늘 스승님이 한번 이만큼 뒤로 많이 할 필요도 없어요. 그냥 대충. 팩트가 중요하다. 정확히 막는 게 중요하네. 아. 이게 내가 너무 많이 젠다는 놈이다, 그죠? 어떤 것도 조질까요? 여기서 이제 이러면 너무 크잖아, 그죠? 예. 그럼 요래 가지고 여기 또 쳐가지고 자, 잠깐만. 자, 그렇지. 뭐 이거는 뭐 건드리 차도 나가노. 이래. 어느 정도 깨지면 그래요. 그러니까 이게 나이트가 전체가 붙었을 때는 힘이 어느 정도 들어가야 되지만 요렇게 작게 나설 때는 탁 때리면 그 결만 살아있기 때문에 쉽게 잘 갈라진다고 합니다. 아까 같은 경우는 이렇게 우리가 눈에 보이지는 않았지만 이렇게 안에 옹이가 존재하고 있잖아요. 이 옹이가 존재하고 있는 것들은 저거 옹기끼리 서로 물고 있거든요. 이런 건 결은 쫙쫙 나가는데 이거는 물고 있기 때문에 찢어집니다. 그래가지고 이게 속에 있을 때는 잘 안 나가지만 요것처럼 이렇게 잘게 되어 있을 때는 쉽게 나간다고 합니다. 아이고, 꺼주면 되겠다. 우리 마누라, 자, 꺼주면 되겠다. 네, 오늘은 도전 88, 803 제2석굴암 앞에 있는 도전 88에 와가지고 도끼질 배우고, 그리고 마른 참나무 톱질했습니다. 자, 오늘 이야기는 여기까지 하도록 하겠습니다. 동영상이 좋으셨다면 구독과 좋아요 부탁드리겠습니다. 지금까지 803 주경과 구독장이었습니다. 끝까지 시청해 주셔서 대단히 감사합니다.